ฝนตกน้ำท่วมถนน ก็ทำหื้อขลุกขลักร่วม 2 กิโล เสร็จจากตี้หั้นก็เดินทางต่อไป ออกตางสันทราย ออกไปตางแม่ริมปู้นน่ะ พดขึ้นไปตางกาดแม่มาลัย ก็ถนนโล่งดีนะ ฝนก็ตกเป๋นช่วงเป๋นช่วง จ๋นกระทั่งเถิงแยกปากกว้างก็ฝนเทกระหน่ำลงมา ขึ้นไปเรื่อยๆ จ๋นกระทั่งเถิงเขตอำเภออันเจียงดาวเนาะ ขึ้นเจียงดาว ปิงโก้ง เจียงดาว ดอยหัวโทเนาะ ตี้หลวงพ่อต้านเจ้าคณะอำเภอฝางเปิ้นว่าเอาไว้ว่า น้ำแม่ฝางนี่ไหลขึ้นนะ ตี้เปิ้นเฮาได้ฟังสัมโมทนียคาถา แต่ว่าเข้าไปเขตชัยปราการก็โล่งดี ฝนก็หายพ่องมีพ่อง เขตฝางก็เลี่ยงเมืองเนาะ เลี่ยงเมืองไปตางซ้าย ขึ้นไปตางอันบ้านตี้เปิ้นได้ต้อนฮับอะหยังต่ออะหยังหลากหลาย ไปตาง สพอ ตางอันแม่อายเนาะ กระทั่งขึ้นไปตางนั้น ก็ถือว่าโล่งโปร่งสบาย ไปเถิงก็ตี 5 พอดีเนาะ ใจ๊เวลาในก๋านเดินทาง จ๋นฮับคนรถเปิ้นก็ได้พักผ่อน ตังนี้ตังนั้นก็ถือว่าทำเพื่อสถานี ทำเพื่อส่วนรวม ปอออกแม่ออกตังหลายตี้ไปก็ได้มีหันหน้าแช่แล่มแช่มช้อย บางคนได้อยู่ตี้บ้านได้ก็ว่า ถ้านั้นถ้านี้ บ่เถิงบ่ไปสักเตื้อ บางทีก็บ่เกยกิ๋นเกยตานกับเปิ้น ว่าถ้านั้นถ้านี้ อันนี้เก็บตกจากก๋านไปทำบุญ ไปกั๋นเป๋นแต๊เป๋นว่า ไปอย่างอั้นอย่างอี้ ไปมีหั้นมีนี่ อันนี้เป๋นเรื่องตี้จะต้องกึ๊ด จะต้องพิจารณาว่ามือไม่พายอย่าเอาเท้าไปราน้ำ ตังพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น ตี้บ่ไปก็บ่ได้ว่ากั๋น เปิ้นไปร่วมจุมนุมกั๋น บางรูปบางต๋นก็ผ่อดีผ่อฮ้าย บางคนบางต้านก็ผ่อดีผ่อฮ้าย อันนี้เป๋นเรื่องธรรมดา คนบ่ทำนี่นะ มันตึงบ่ทำหยังสักอย่าง ช่างกลึงพึ่งช่างชักนะ ช่างสลักพึ่งช่างเขียน หลายสิ่งหลายอย่างเฮามาประมวลแล้ว เฮาถือว่าทำวันนี้ให้ดีที่สุด ไม่ต้องรอจนฟ้าจักสดใส ห่วงและกำลังใจเราทำได้ก็เป็นมงคลแก่เรา ทุกคนมีภาระเหมือนกั๋นหมด อย่างพระเจ้าพระสงฆ์ อาตมาภาพก็มีภาระ ต้านพระครูอภิวัฒนวิกรมก็มีภาระ ครูบาอาจ๋ารย์บางต๋นตี้มีจื้อมีเสียง มีกิจก๋ารงานก็มีภาระ กว่าเฮาจะสละ จะละ จะป่อยภาระธุระหยังไว้ก็เป๋นเรื่องตี้หนักนะ ธุระแล้วก็ภาระเนี่ย เป๋นเรื่องตี้หนัก ป้อออกแม่ออกบางคนเป๋นป้อก๊านายขาย เป๋นคนติดต่อประสานงาน เป๋นคนตี้จะต้องไปเก็บเงินเป๋นแสน เป๋นหมื่น เป๋นหมื่น เป๋นแสน หลายๆ แสนก็อาจจะมีอยู่เนาะ บางอย่างต้องเคลียร์ด้วยตั๋วของต้านเอง ก็ยังไปกั๋น บางคนก็อยู่เถิงไก๋เนาะ โยมแม่จันทร์ฟองละออเนาะ ปู๊นอยู่ตางลำปาง ปู๊นก็มาเนี่ย มานอนบ้านปี้บ้านน้อง โยมตางเมืองลี้นะ ตี้ไก๋เนาะ เมืองลี้ก็ไก๋ ปี้น้องตางพะเยาก็อาจจะประปราย ตางแม่สวย ปี้น้องตางแม่แจ่มเนี่ย ก็ยังมากั๋นเนี่ย เฮาได้มาแล้วเฮาได้หยังอะ เฮาได้บุญนั่นน่ะกะ บุญเปิ้นคืนความสบายใจ๋ บางคนอยู่ในเจียงใหม่ก็อยู่ไก๋อยู่ ปี้น้องตางในเวียงก็ไป ปี้น้องตางสันก๋ำแปง สันทรายก็ไปกั๋นประปรายเนาะ เพราะเฮาฮู้เฮาหัน เฮาได้สัมผัสกั๋น แต่ละคนไปด้วยน้ำใสใจ๋จริง ใส่เสื้อเหลืองผ่อแล้วงามต๋า พออาตมาภาพไปผ่อ ไปตั้งก้องหื้อเณร ลูกเณรไปตั้งก้องผ่อ ไปดูหยังผ่อ ฉายภาพเอามาไว้เป๋นประวัติศาสตร์ วัดแม่อายหลวง ทีแรกก็ผ่อ โอ้ ถ้าจะปอหลายก็ไอ้นะ ปดตกกะเดียวมากำ 3 กำ 5 กำ 10 กำ 20 กำ 10 กำ 20 กำ 10 กำ 10 กำ 10 เนี่ย มากั๋นโละละโละละ รถเวียนออกเวียนออกเวียนออกนะ ปะโถ เก้าอี้ว่างลึ่งก็ เดี๋ยวกั๋นยังมา สาม สี่ ห้า หก เจ็ด แปด 9 10 11 12 13 14 15 เนี่ย วนกั๋นไปนะ เดี๋ยวกั๋นยังฟึบ โอ้ เต๋มหมดละ ข้าวต้มก็ขายม่วน ขนม นมเนยก็ขายม่วน น้ำก็ขายม่วน ทั้งนี้ทั้งนั้นก็ถือว่าเฮาได้ไป ได้แสดงความเป๋นผู้น้ำนึ่งใจ๋เดียวกั๋น ชุดขาว ชุดเหลือง ชุดดำนะ ตี้มี ก๋านทำบุญนั้นเฮาไปนับสตางค์กั๋นจัดหลาย ก๋านนับสตางค์ก็เหมือนกั๋น นึกเถิงกำของครูบาเปิ้นไว้ เอาไว้ว่า บางทีบางครั้งมันเล็ดมันลอด มันอาจจะถลำอะหยังเข้าไปในวัสดุอุปกรณ์ กระเป๋าเสื้อ กระเป๋ากางเกง กระเป๋าถือนะ อาจจะมีหรือไม่มี อาจจะลำหูลำต๋า ถ้ามีก็เอามาคืนเหีย ถ้าบ่มีก็บ่ว่า แล้วไป ถ้าเฮามีจิตใจ๋บริสุทธิ์ เพราะว่าต่างป้อต่างแม่ ต่างปี้ต่างน้อง ต่างครูบาอาจ๋ารย์ บางคนก็กึ๊ดดี บางคนก็กึ๊ดปานก๋าง บางคนก็กึ๊ดชั่ว มันบ่แน่ มันบ่เหมือนกั๋น นิ้วห้านิ้ว บางทีบางครั้งก็ยังล้ำเหลื่อมล้ำซึ่งกั๋นและกั๋น เพราะฉะนั้นก๋านทำส่วนรวม น้อยเต้าแหนบ แหลบเต้าเข็ม นึกเสมอๆ เสร็จเรียบร้อย เฮาก็ไปน้อมเกณฑ์เวรถวาย ตี้วัดแม่อายหลวง วัดแรก จ๋ำ หลวงพ่อเจ้าคณะอำเภอเป๋นเจ้าของ เป๋นวัดตี้ตั้งต้นเนาะ เป๋นวัดตี้ตั้งตั๋วตั้งตั๋วตี๋ในก๋านนิมนต์มาแถมสองวัด ก็ถวายวัดหลวงพ่อเจ้าคณะอำเภอแม่อาย 50,000 บาท นอกนั้นก็ 25,000 25,000 ก็เป๋นแสนแล้ว ก็ผ่านไปด้วยดี ญาติโยมก็มาเป๋นเจ้าภาพ ก้า ผ้าปัง ผ้าอันอาบน้ำฝน ผ้าน้ำมันเนาะ แล้วก็จุกจุกจิกจิก สถานีก็ได้เอาไปรวมสองยกสามยกนะ ซึ่งถ้ามันบ่ใจ้ของสถานีก็เอาไปรวมกั๋นทั้งหมดอะ เว้นไว้แต่ก้ารถนี่จะต้องเอาไปถวายท่านพระครู จื้อเฉพาะบุคคลนี่ก็จะต้องไปถวายท่านพระครู เพราะว่าได้ส่วนไว้เป๋นส่วนเป๋นส่วนแยกกั๋น เจ็บหัวเหมือนกั๋นนะ บางทีบางครั้งก็อาจ๋ารย์ท่านพระครู ครูสมศักดิ์ก็มี ท่านอาจ๋ารย์บรรยงก็มี พอดีตุ๊ลุงนันก็มี แต่ตุ๊ลุงนันเปิ้นอยู่ใก้ก็เลยเอายื่นหื้อเปิ้น ต๋ามจื้อตี้ญาติโยมบ่งมานะ ต๋ามจื้อตี้โยมบ่งมา พระมหาประสิทธิ์ อาตมาภาพก็เก็บเอาไว้มาใจ๊เป๋นก้าหั้นก้านี่ เพราะทุกสิ่งทุกอย่างในก๋านเดินทางนั้นต้องมีก้าใจ๊จ่าย อาตมาภาพก็บ่ใจ้ขับรถได้ ท่าน ผอ. เปิ้นก็บ่ใจ้ขับรถได้ ตุ๊ลุงนันก็บ่ใจ้ขับรถได้ เฮาก็ต้องมีก้าใจ๊จ่าย แต่ทั้งนี้ทั้งนั้น ท่านพระครู ผอ. เปิ้นว่า หื้อมันแจ้งอย่างใส หื้อมันแจ้งอย่างไฟ หื้อมันใสอย่างน้ำ ก็เอาลิขิตกำว่านี่มาอู้ต่อหื้อญาติโยมว่า ทุกสิ่งทุกอย่างอาตมาภาพทำ คิดเป๋นมูลค่า หาค่าไม่ได้ แต่คิดจากน้ำใจไม่ได้ว่ากัน ทำด้วยใจจริงใจรัก สิ่งเหล่าเนี้ยมันปรากฏหื้อเฮาหันเป๋นรูปภาพ กว่าเฮาจะมาเจอกั๋น อาตมาภาพมาเจอญาติโยมก็อายุ 50 ป๋ายแล้ว ญาติโยมมาเจออาตมาภาพ และเจอท่าน ผอ. ก็อายุ 60 ป๋าย 50 ป๋ายแก่ๆ 60 70 80 ก็มีอะ อย่างแม่อุ๊ยล่า วงศายะเนาะ ปะกั๋น โอ้ อี่แม่ขอถวายเตียน แล้วก็ปัจจัยเล็กๆ น้อยๆ เอาไปถวายวัดจ๊างก๊ำ จุดหื้ออี่แม่กั๋นเน่อ ก็เอามาห่อนึ่งนะ เปิ้นถวาย เปิ้นบ่งมาเป๋นชุดเป๋นชุดเนี่ย หลายคนนะ โยมแม่จงดี อยู่เมืองฝางกับโยมป้อก็ถวายหั้นถวายนี่เนาะ อันนี้ก็แม่อุ๊ยบางท่านก็ถวายผ้าเช็ดเท้าเนาะ เอาไปจัดก๋านหื้อแม่ บางคนเปิ้นก็ถวายผ้าห่มเนี่ย เฮาก็เอามาต๋ามรถ อาตมาภาพนี่ก็หนักอยู่นะ ฮับเป๋นภาระหื้อเปิ้น เปิ้นว่า โอ้ ท่านอาจ๋ารย์บรรยงไปไหน โอ้ บ่ต้องขึ้นไปหาเปิ้นอะ นี่ก็ได้ก้าไฟสถานีนะ ญาติโยมเหยเนาะ เอามาเนี่ยเป๋นก๋านอันจ้วยบรรเทาหื้อเปิ้นได้สบาย ทุกวัดอะเปิ้นจะถามอาจ๋ารย์บรรยงมันเนี่ย คือคนคนเดียวนะ คนตวยหาเป๋นร้อย มันก็เหนื่อยเหมือนกั๋นนะญาติโยม เออ อันนั้นก็ฮ้อง อันนี้ก็ฮ้องเนี่ย เปิ้นบ่ใจ้ว่าเปิ้นบ่ใค่มา เปิ้นใค่มี ใค่เป๋นพระนารายณ์ด้วยซ้ำไปแหละ แต่อาตมาภาพก็เข้าใจ๋ บางทีบางครั้งก็ถามหาอาตมาภาพ บางทีเฮายืนอยู่หั้นแหละนะ เปิ้นบ่ฮู้จักเนาะ ถามผิดตั๋วเนี่ย ถามท่านอาจ๋ารย์เคว่า อันนี้กาท่านพระมหาประสิทธิ์ โอ้ บ่ใจ้ ตี้จริงอยู่ก็ก๋างนั้นนะ อันนี้เฮาก็บอกว่าไม่รู้ย่อมไม่ผิดนะญาติโยม ไม่รู้ย่อมไม่ผิด อันเนี้ยภาพต่างๆ สิ่งต่างๆ ก๋านได้สัมผัสสิ่งต่างๆ เหล่าเนี้ย เฮาต้องเอามาเป๋นข้อเตือน บ่แน่ปี๋หน้าเดือนหน้า วันพูกวันฮือ เฮาอาจจะบ่มีจีวิตก็ได้อะ เฮาต้องกึ๊ดเสมอ หลวงพ่อเปิ้นเตสน์ธรรมตี้วัดพระบาทอุดม เปิ้นก็บอกเฮาว่า อนิจจังบ่เตี้ยง ทุกขังเป๋นตั๋วตุ๊กข์ อนัตตาบ่ใจ้ตั๋ว บ่ใจ้ต๋นเนี่ย นึกเถิงเสมอ วัดแต่ละวัดเปิ้นก็หื้อธรรมะเป๋นเครื่องเตือนจิตสะกิดใจ๋ หลวงพ่อเจ้าคณะอำเภอแม่อายก็หื้อธรรมะ หลวงพ่อเจ้าคณะอำเภอฝางก็หื้อธรรมะ หลวงพ่อเจ้าคณะอำเภอชัยปราการ อันนี้ก็หื้อธรรมะ ความสามัคคีกั๋น แต่ละวัด แต่ละวัดเฮาไปผ่อ แต่ละอย่างกว่ามันจะเป๋นรูปเป๋นร่าง จะเป๋นวิหาร อุโบสถ ศาลาก๋านประเรียน เป๋นขี้มือ สุมาเต๊อะ เป๋นขี้ตี๋นขี้มือของตุ๊เจ้าตังนั้นน่ะ เป๋นต้นคิด เป๋นต้นแบบ เป๋นต้นไม้ เ ป๋นต้นน้ำนะ เป๋นต้นบุญต้นกุศล อย่างตะวาเนี่ย ท่านพระครู ผอ. เป๋นต้นกึ๊ดในเรื่อง เฮาจะไปตานตี้ไหน เป๋นต้นกึ๊ดในก๋านกึ๊ด ในก๋านสร้าง เป๋นต้นไม้ เป๋นต้นกึ๊ด เป๋นต้นแบบ แบบแห่งเจ้าแห่งก๋านเสียสละเนี่ย เป๋นต้นแบบ เป๋นต้นกึ๊ด เป๋นต้นแบบ เป๋นต้นไม้ ก็เหมือนไม้ต้นนึ่ง มันมีเจื้อ มันมีจ๋าว มันมีเม็ด มันมีผล ก็เอาไปต่อ เม็ด เป๋นต้นแบบ เป๋นต้นน้ำนะ มีน้ำใสใจ๋จริง อาตมาภาพก็มีน้ำใสใจ๋จริง ขนเอาพระเอาเณรไปนะ ไปเชื่อมกับวัดแม่อายนะ จ้วยกั๋น เณรวัดม่วงน้อย ก็ต้องถวายเปิ้นนะ บ่ใจ้ว่าบ่ถวายนะ ก้าน้ำ ก้าขนมนมเนย เณรต้องไปโฮงเฮียนลอ เณรต้องไปโฮงเฮียน ต๋ามสมควรนะ แต่ว่าอาตมาภาพก็ถวายต๋นละปันละปันนะ แต่วัดม่วงน้อยนี่ยังบ่ได้ถวายเตื้อ เงินส่วนตั๋วเน่อ บ่ใจ้เงินส่วนก๋างนะ เอาเงินตี้เปิ้นเอามาฮอมหั้นฮอมนี่ก็เอาไปเข้ากองก๋างตี้วัดแรกนะ โอ้ ม่วนนะญาติโยม วิ่งซ้ายวิ่งขวา แอ่วกิ่วหมดอะ บ่ใจ้แอ่วอูนะ อยู่บ่ดายนี่แอ่วอูนะ ท่านพระครูก็วึกวักวึกวัก อาตมาภาพก็วึกวักวึกวัก ตั้งแต่เจ๊ามืด ช่วงตี้มันยังโล่งนะ โอ้ย เย็นโยมเหย อยู่หน้าศาลานะ หน้าศาลาใก้ใต้ต้นลุงหั้นนะ ลมโชยไปโชยมา เพราะมันเป๋นสี่แยกเนาะ โอ้โธ่ กะเดี่ยวขวายมา 6 โมงป๋าย นั่งอู้กับลุง นั่งกะเดี่ยวคนนั้นมา กะเดี่ยวคนนี้มา มันบ่เริ่มบ่ มันแออัดละ เริ่มขึ้นมา เหมือนเฮาเท เหมือนเฮาอันปล่อยน้ำเข้าสวน เข้าบวก เข้าหนอง เข้าคลอง เข้าบึงเนาะ เดี๋ยวมันก็อูด มันก็พูนขึ้นมา อันเนี้ยเป๋นเรื่องธรรมดา ม่วนนะ ภาพเหล่านี้ ดีใจ๋ ภูมิใจ๋ เต๋มใจ๋ จริงใจ๋ จริงจัง จริงแท้ ตราบใดตี้ยังมีลมหายใจ๋ ก็จะจ้วยกั๋นไปตลอดจ๋นกว่าชีวิตจะหาไม่ เว้นไว้แต่ว่าไม่มีลมหายใจ๋แล้ว เหลือแต่ชื่อ ไม่มีตั๋วเสียแล้ว เฮาบ่ว่ากั๋น ญาติโยมครูบาอาจ๋ารย์ก็เหมือนกั๋น ถ้าอยู่เป๋นกลุ่มเป๋นก้อน ถ้าคนใดคนนึ่งมีอันเป๋นไป เจ็บไข้ได้ป่วย เจ็บไข้ได้พยาธิ แม่นั้นบ่มา ฟังรายงานมาเต๊อะ โอ้ พอดี คลื่นสีขาวของเฮา เปิ้นเกยเป๋นสะพานบุญ เปิ้นเป๋นคนตั๋วเชื่อมบุญ เปิ้นบ่สบายเน่อ เปิ้นเสียไปแล้วเน่อ เปิ้นอยู่โฮงบาลเน่อ เปิ้นมีความอันนั้นอันนี้ก็ว่าไป แจ้งเข้ามาเลยญาติโยม โทรศัพท์รายก๋านตุ๊ลุงนั่นก็โทร ท่านอาจ๋ารย์บอกจื้อบอกข่าวเน่อ ท่านแม่แก้วบ่สบาย แม่คำบ่สบายอะ ว่ามา เฮาจะได้ไปเยี่ยมไปเยียน มันบ่แน่หรอก บ่ได้โทร บ่ได้ไปก็ ด้วยตั๋วก็อาจจะมีก๋านโทรไปหา หื้อก๋ำลังใจ๋เฮาเชื่อมกั๋นหรอก เป๋นห่วง มิใช่หมอ มิใช่แพทย์ มิใช่พยาบาล มิได้เป๋นหมอ มิได้เป๋นแพทย์ มิได้เป๋นพยาบาล แต่เป๋นคนห่วงใยทุกๆ คนตี้มีจิตคิดดี ทำดี จิตใจ๋ใสๆ ระหว่างกั๋นนะญาติโยม เพราะฉะนั้นป้อบุญธรรม แม่รัตนา นี่ก็บ่ได้อู้กั๋นสักกำ ตะคืนเปิ้นก็โทรมา อาตมาภาพมาเถิง 1 ทุ่ม 45 นาที เพราะต้องโทรหาคนนั้น ต้องโทรหาคนนี้ บางทีก็จุด จอดเป๋นจุดเป๋นจุด เถิงไหนแล้ว ออกมาหรือยัง อันนี้เป๋นจริตอัธยาศัยเล็กๆ น้อยๆ แม้บ่มีเงินเป๋นหมื่นเป๋นแสนเป๋นล้าน ก๋องก่อเอาไว้ตี้นี่ แต่มีน้ำใสใจ๋จริง น้ำใสใจ๋แจ้ง เป๋นห่วง เป๋นใย เป๋นผู้มีความจริงใจ๋ จริงจัง จริงแท้ ต่อโยมป้อ โยมแม่ โยมป้า โยมอาว โยมอา ตี้มีก๋านเชื่อมสัมพันธ์โทรศัพท์หากั๋น อยู่ตี้หั้นตี้นี่ ก็ถือว่าอันเนี้ยแสดงเถิงความมีน้ำใจ๋ เฮาทำสม่ำเสมอ เสมอต้นเสมอปลาย แม้ไม่ได้สิ่งของตอบแทนอะไรทั้งนั้นก็ไม่ได้ว่า ไม่ได้รับของฝากก็ไม่ได้ว่า ไม่ได้ปัจจัยถวาย ไม่ได้รับความสะดวกสบายจากเราที่ห่วงใยเขา ก็อย่าไปสนใจ คิดเสมอว่าวันนี้เราจะทำประโยชน์ให้สังคมมากน้อยตามภูมิปัญญาของเรา น้อยมากแค่ไหนก็พอ และถามตัวเองให้น้อยว่า ฉันทำแล้วจะได้อะไรให้น้อยลง นะ ฉันนึกถามตัวเองมากๆ ขึ้นเสมอๆ ว่า วันนี้ฉันจะทำดีให้สังคมส่วนรวมได้มากได้น้อยหรือไม่นะ ถามตัวเองให้มากขึ้นเรื่อยๆ และถามตัวเองให้น้อยลงเรื่อยๆ ว่า ฉันทำแล้วฉันจะได้อะไร ฉันจะได้มีสิ่งตอบแทนมากน้อยแค่ไหน ฉันจะได้หมื่นไหม ฉันจะได้พันไหม ฉันจะได้แสนไหม อันนี้บ่ต้องถามนัก หื้อถามน้อยๆ ลงเรื่อยๆ แล้วเฮาจะสบาย เพราะมันเหลือแต่ศูนย์นะ มันเหลือแต่ศูนย์ บ่ได้หยังไปสักอย่าง มีก้าปลาเป๋นเสบียงต่อไว้ภายหน้า เป๋นมัคคะ เป๋นตบะเดจะ เป๋นเสบียงก๋องก่อ เป๋นเสบียงต่อมหาเนรปาน เรื่องบุญกิ๋นบุญตานเนี่ย อันนี้เป๋นเรื่องตี้เฮาต้านตังหลายได้ทำกั๋นมา ฉะนั้นเจ๊าของวันนี้จะได้รวบรวมเรื่องของบุญ บุญญานิธิ บุญญานิธิอะหยัง มีบาลีกล่าวว่า อะสาธารณะมัญเยสัง อะโจระหะระโนนิธิ กะยิราถะธีโรปุญญานิ โยนิธิอนุคามิโก อันนี้เปิ้นกล่าวเรื่องของก๋านตั้งบุญ ตั้งก๋องทุนบุญญานิธิ ตี้เฮาต้านตังหลายได้ไปเริ่ม ไปสร้าง ไปเพิ่ม ไปเติมกั๋นเมื่อตะวา มีโอกาสได้ไปไหว้พระ ไปสมาทานศีล ทำหื้อเกิดความสว่างไสวต๋ามอาราม ทั้งอารามวัดแม่อายหลวง วัดพระบาทอุดม แล้วก็วัดป่าไม้แดง จิตใจ๋เฮาก็ใสผ่องแผ้ว เกิดความผ่องแผ้วบริสุทธิ์ผุดผ่องในใจ๋ อาก๋านเช่นนี้เรียกว่าอาก๋านของผู้มีบุญ ก๋านมาวัด ก๋านไปวัด ก๋านเข้าวัด ก๋านปฏิบัติกิจกรรมในวัด ในคราวครั้งนี้และคราวๆ ต่อไป ตลอดจ๋นคราวตี้ผ่านมา เฮาก็มาเพื่อทำอะหยังกั๋นพ่อง เน่อ เฮามาเพื่อทำกิจสามประก๋านหื้อบริบูรณ์อย่างตะวานะ ไปวัดเก้าวัดในสามอำเภอ วัดพระแม่อายหลวง พระธาตุปู่แจ้ ดงสีส้มสุข วัดพระบาทอุดม วัดสันต้นเปา วัดสะหลีบุญเรือง วัดสันป่าฮัก แล้วก็วัดพระธาตุม่อนปิ่น อันนี้จุดตี้สอง จุดตี้สาม วัดป่าไม้แดง วัดโป่งต่ำ แล้วก็วัดบ้านต้า สามวัดนี่เฮาไปเพื่อเติมบุญ ไปเพื่อเพิ่มบุญ ไปเพื่อแผ่บุญ เติมบุญ เพิ่มบุญ แผ่บุญนะ เติมบุญ เพิ่มบุญ แผ่บุญตะวานั้น เป๋นประก๋านสำคัญตี้เฮาตังหลายจะได้ร่วมกั๋นทำ ร่วมกั๋นประพฤติ ร่วมกั๋นทำกิจกรรม เป๋นไปด้วยความบริสุทธิ์ผ่องแผ้ว ทั้งทางก๋ายวาจ๋าจิตใจ๋ในวันเมื่อตะวาและวันต่อๆ มา ก๋านมาเพื่อเติมบุญ ก่อนจะกล่าวเถิงว่าเฮาได้มาเติมบุญอะหยังพ่อง อาตมาภาพขอชี้แจงกำว่าเติมสักเล็กน้อยว่า กำว่าเติมนั้นแป๋ว่าทำหื้อเต๋ม เหมือนเฮาเอารถวิ่งไปจากบ้าน รถตู้ รถส่วนตั๋ว รถบัสอะ จะมาเถิงตี้ทำก๋านบุญ ตี้ทำบุญก็บ่ ทำงานรอดบ่รอด เถิงบ่เถิง ต้องแวะเติมน้ำมัน น้ำมันคน น้ำมันเก่าก็เอาออก น้ำมันใหม่ก็เอาใส่เข้าไป เติมน้ำมันหื้อเรียบร้อย รถก็วิ่งต่อไปได้ บุญของเฮาก็เหมือนน้ำมัน มันพ่องเข้ามาวัด เข้าไปวัด ปฏิบัติสถานตี้ต่อบุญ เพื่อหื้อบุญของเฮาอยู่เป๋นปกติในชีวิตประจ๋ำวัน เฮาต้องสับสนวุ่นวายกับก๋านทำมาหากิ๋น ทำหั้นทำนี่วุ่นวะวุ่นวายไปหมดตลอดวัน ทั้งทางก๋าย ทั้งทางวาจา ทั้งทางจิตใจ๋ บุญตี้สะสมไว้ก็เริ่มร่อยหรอลงไปทุกขณะขณะ เปรียบเหมือนรถตี้เจ้าของเอามาแต่ขับไปหั้นไปนี่ บ่มีโอกาสได้เช็คเครื่อง ได้ล้างเครื่อง ได้ถ่ายน้ำมัน อันนั้นมันบ่ได้อัดจาระบี อันนั้นบ่ได้ใส่น้ำมันเนี่ย วิ่งจ๋นน้ำมันเครื่องจะแห้งอยู่แล้ว น้ำมันปกติก็จะหมด เมื่อเฮาฮู้ว่ามันแวะปั๊มเติมน้ำมันหื้อเรียบร้อย เพื่อตี้เฮาจะได้เดินทางต่อไป ก๋านตี้ทุกท่านไปทำบุญตะวาก็ดี วันต่อๆ มาก็ดี ทำบุญทุกวันก็ดี ก็เจ้นเดียวกั๋น ถือว่าเป๋นก๋านแวะปั๊มน้ำมัน แวะปั๊มบุญ เติมบุญกั๋นตี้วัดหั้นวัดนี่ สำนักสงฆ์ตี้พักสงฆ์ ช่วงนี้และตี้ผ่านมา ด้วยก๋านสมาทานศีลห้า ว่าเป๋นศีลห้าหรือศีลอุโบสถศีล ปฏิบัติธรรมทุกวันเสาร์ แต่ละวัดเปิ้นก็ทำกั๋นอยู่แล้ว ตรวจสอบดูจิตใจ๋ของเฮาว่า ศีลตี้สมาทานแต่ละเตื้อ ตั้งแต่หัวดำยันหัวขาว แต่วันพระ วันพระใหญ่ วันพระน้อยแล้ว ยังอยู่ครบก่อ ยัง ส่วนไหนขาด ส่วนไหนบกพร่อง เจ๊ก็จัดก๋านเติมหื้อเต๋ม เติมหื้อบริบูรณ์ ตึงตานะคือก๋านหื้อ ตึงศีละคือก๋านถือ ตึงภาวนาคือก๋านป่อยวาง ใผยังบ่ได้ติดก๋านเตสน์ บ่ได้ไปบริจาคก้าน้ำก้าไฟ แต่ว่าเปิ้นก็ฮอมก้าน้ำก้าไฟกั๋น วัดแรกก็เอาไปรวมก๋องก๋าง วัดตี้สองก็หื้อลุงตี้เปิ้นอยู่ใก้อะ ตางปากตางเจริญอะ วัดตี้สามก็หื้อลุงตี้เปิ้นอยู่ใก้หั้นน่ะ ใส่กระสอบไปแถมเนี่ย เอาไว้เป๋นกิจจลักษณะเช่นเนี้ย เพราะอาตมาภาพมีหน้าตี้ฮับ แล้วก็ส่งต่อ อย่างอื่นเราไม่รู้ เพราะว่าทำหน้าตี้เท่านั้น เป๋นขั้นเป๋นตอน เป๋นช่วงเป๋นช่วงเนาะ จะได้ทำหื้อตานบริบูรณ์ ศีลสะอาด บ่ขาดบ่พร่อง บ่พร้อย ก็ตั้งใจ๋ฮักษาหื้อบริบูรณ์ ใผตี้ยังขาดสมาธิก็บ่มีสติสัมปชัญญะ ในก๋านหื้อตาน ในก๋านฟังเตสน์ ในก๋านไปทำบุญ จิตใจ๋เฮายังบ่ใสเตื้อ เฮาหันคนนั้นเปิ้นกึ๊ดอย่างอี้ หันคนนี้กึ๊ดอย่างอั้น บ่ได้ดั่งเจตนา บางต้านก็ลุกแล้วเสียเก้าอี้ ก็โขดก็งอนนี่ ไปแล้วต้องวาง ต้องเปิ้น ตะกี้เฮานั่งตางนี้เป๋นจุกๆ จิกๆ อยู่ใก้ข้าง อยู่ขี้ข้างอาตมา อาตมาก็หันก็บ่ว่า เก็บเอามาเตือน แนะเพื่อนะ ติเพื่อก่อล้อเพื่อพัฒนา อันนี้เฮามาเพื่อ เฮาไปเพื่อเติมบุญ ประก๋านต่อมาเฮาไปเพื่อเพิ่มบุญ หมายความว่าทำหื้อนักขึ้นกว่าเดิม จะปุ๊ดตื่นจากกำไฮก็อยู่ตี้เพิ่มนี่แหละ ใผพ่องบ่ชอบของนัก คนตี้มีแล้วก็ต้องเพิ่มหื้อนัก บางคนบุญดีอยู่แล้วแต่อยากเพิ่มหื้อนักๆ ขึ้น เกยฮับศีลห้าเป๋นประจ๋ำอยู่แล้ว วันนี้วันพระ วันพูกวันพระ วันฮือวันพระ ก็อยากจะฮับศีลอุโบสถ ศีลแปดเพิ่มขึ้นแหมสอง เพิ่มบุญหื้อตนเองนักขึ้นยิ่งขึ้น เฮา ปี๋นี้เฮาอันฮักษาสมาทานศีลตี้บ้าน มาปฏิบัติตี้วัดก็ได้ มาปฏิบัติตี้บ้านก็ได้ เป๋นก๋านทำหื้อดีกว่าเดิม เติมหื้อมากยิ่งขึ้น เป๋นก๋านสร้างบารมี เหมือนงานทำทุกงานทุกวัน เฮาต้องหวังว่าเจ้านายจะเพิ่มเงินเดือน กฎกติกาเปิ้นจะเพิ่มเงินเดือน เพิ่มหื้อโบนัส หื้อเฮาเนี่ยมากยิ่งขึ้น สำหรับญาติโยมสาธุชนตี้ไปร่วมก๋านทำบุญแต่ละเตื้อในวันนั้นวันนี้ วันพูกวันฮือตะวาเนาะ ได้มาเพิ่มบุญในวันตะวา และวันต่อๆ ไป ขอหื้อบุญกุศลอำนวยประสิทธิผลดลบันดาล ทำหื้อเฮาได้มีแต่ได้เพิ่มทวียิ่งขึ้น บุญก็เติม เงินเดือนก็เพิ่ม ยกเว้นแต่แม่บ้านนะ แม่บ้านอย่าไปเพิ่ม เพิ่มแล้วหูปุ๊ด กาง หน้าเขียว หรือน่าจะโดนของบ่ดีตอบมา มีคนเดียวก็ปอแล้ว เรียกว่าบุญตี้เฮาทำนั้น จะจ้วยทำความปรารถนาของเฮาหื้อสำเร็จยิ่งๆ ขึ้นไป คอยเป๋นเงาต๋ามตั๋วต๋ามติดตั๋วเฮา ฉายาวะอนุปายินี จักได้มีปกติต๋ามฮักษาต๋น บ่มีสิ่งอื่นจะเป๋นตี้เปิ้งก๋ายและใจ๋ของเฮามีความสุขเต้ากับบุญ พระพุทธเจ้าจึงได้ตรัสหื้อเฮาได้ขวนขวายบุญทั้งเสริมทั้งเติมทั้งเพิ่ม ดังบาลีตี้พระพุทธเจ้าตรัสว่า อภิธเรถะกัลยาเณ ปาปาจิตังนิวาระเย ทันทังหิกะระโตปุญญัง ปาปัสสมิงระมะตีมโน อภิธเรถะกัลยาเณ ปาปังจิตังนิวาระเย ทันทังหิกะระโตปุญญัง ปาปัสสมิงระมะตีมโน แปลว่า บุคคลควรรีบทำความดี และห้ามจิตใจ๋จากความชั่ว เพราะหากทำความดีจ๊าไป จิตใจ๋จะยินดีในความชั่วไปนักขึ้น เกิดเป๋นคนควรรีบขวนขวายในก๋านทำความดี ห้ามจิตจากกรรมอันลามก เมื่อเป๋นคนทำบุญจ๊า ใจ๋ของเฮาก็ยินดีในบาป เมื่อกึ๊ดจะทำบุญหื้อรีบทำ เมื่อจ๋ำแนกแจกประเภทของบุญแล้วก็มีอยู่ 10 บุญเกิดจากก๋านหื้อตาน ฮ้องว่าตานามัย บุญเกิดจากก๋านสมาทานศีล เรียกว่าศีลละมัย บุญเกิดจากก๋านภาวนา ทุกอิริยาบถก็ถือว่าเป๋นบุญเป๋นภาวนามัย บุญจากก๋านประพฤติอ่อนน้อมต่อผู้ใหญ่ เรียกว่าอปจายนะมัย บุญเกิดจากก๋านขวนขวายในกิจตี้ชอบ เรียกว่าไวยาวัจจมัย บุญเกิดจากก๋านอุทิศหาผู้มีพระคุณ เรียกว่าปัตติทานะมัย บุญเกิดจากก๋านได้ร่วมอนุโมทนา สาธุอนุโมทนาตวยเน่อ อันนี้เปิ้นฮ้องว่าอนุโมทนามัย บุญตี้ขาดบ่ได้ในวันนี้ ตะวา พูกนี้ วาฮืนนี้ บุญเกิดจากก๋านฟังธรรม เรียกว่าธรรมัสสวนามัย ใจ้แต่ญาติโยมเท่านั้นตี้ได้บุญ อาตมาภาพเป๋นผู้บรรยาย เป๋นผู้เตสน์ เป๋นผู้สาธยาย ก็ได้ธรรมเทศนามัย สุดท้ายญาติโยมตังหลาย ได้ฟังธรรม ได้หื้อตาน ต้องฮู้จักจ๋ำจิตใจ๋หื้อหันถูกต้อง เปิ้นฮ้องว่าทิฏฐุชุกรรม ทิฏฐุชุกรรมก็คือทำจะหื้อมันตรง แน่วแน่ ดิ่งลงในสิ่งตี้ถูกต้องมากกว่าถูกใจ๋ เรียกว่าทิฏฐุชุกรรม หลายคนได้ฟังเรื่องบุญแล้วก็ตกใจ๋ เฮาจะทำบุญครบ 10 อย่างบ่ไหวก้า ต้านมหา ต้านพระครู ต้านอาจ๋ารย์ อาตมาภาพก็บ่ได้บอกหื้อญาติโยมทำพร้อมกั๋น สิ่งใดตี้เฮาทำแล้วมีความสุข คนอื่นบ่เดือดร้อน ทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนข้างเคียง บ่เดือดร้อนเกหสถาน เป๋นบุญ เป๋นมหาบุญ เป๋นมหาบารมี บ่เป๋นตุ๊กข์จากก๋านกระทำของเฮา สิ่งเหล่านั้นน่ะ ล้วนเป๋นบุญ เป๋นกุศลทั้งสิ้น ดังคำประพันธ์ตี้ต้านบัณฑิตกล่าวเอาไว้ว่า ทำสิ่งใดใจสบายคลายจากทุกข์ บังเกิดสุขยิ้มแย้มจิตแจ่มใส ไม่ก่อทุกข์โทษร้ายให้แก่ใครๆ นั่นแหละไซร้คือบุญคุณความดี ถ้าทำสิ่งใดใจร้อนในภายหลัง บางครั้งน้ำตาพาโศกเศร้า ประสบทุกข์โทษร้ายภัยไม่เบา จงรู้เท่านั่นคือโทษความไม่ดีนะ ทำสิ่งใดใจสบายคลายจากทุกข์ บังเกิดสุขยิ้มแย้มจิตแจ่มใส ไม่ก่อทุกข์โทษร้ายให้แก่ใครๆ นั่นแหละไซร้คือบุญคุณความดี ทำสิ่งใดใจร้อนในภายหลัง บางครั้งหลั่งน้ำตาพาโศกเศร้า ประสบทุกข์โทษร้ายภัยไม่เบา จงรู้เท่านั่นคือโทษความไม่ดี สิ่งใดตี้ดีก็รีบขวนขวายลงมือทำ อย่ามัวรอวันประกันพรุ่ง อ้างหั้นอ้างนี่ สิ่งใดตี้มันบ่ดีก็รีบลด รีบละ รีบเลิก ห่างหื้อไก๋ หลีกหมาหื้อปอศอก หลีกวอกหื้อปอวา หลีกสิ่งปาลาหื้อไก๋ สบายใจ๋เต้าอั้น เมื่อทุกท่านได้ทำอย่างนี้ ได้จื้อว่าเป๋นผู้ฉลาดในก๋านทำ ในก๋านประพฤติ และสุดท้ายเป๋นก๋านแผ่บุญ บุญของเฮาจะสมบูรณ์ ตะวาพอวัตรสุดท้าย อิตัง ทานากัมมัง ฝนตกลงมาหั่ง หั่ง หั่ง อาตมาภาพก็เปียะไปเป๋นเกิ่งตั๋วปู้นนะ เปียะส่วนบุญส่วนนอก เพราะว่าฝนตกเนาะ เฮาบ่สู้ เฮาบ่ถอย บุญแม่น้ำ ตางเตวบุตรเตวดา อิตัง ทานากัมมัง อิตัง สีละกัมมัง อิตัง ภาวนากัมมัง เปิ้นก็เปิดโลก เทฝนลงมา หยาดนะ พอออกจากจุดนั้นมา มันจะมีฝนนะญาติโยม เหมือนหล่อเตียนตี้วัดจ๊างก๊ำวันตี้ 30 กรกฎา มิถุนาเนาะ พอเริ่มทำพิธี ต้าน ผอ. เริ่มสวด อิติปิโสภะคะวะ ฝนก็เซลงมาน่ะ เสร็จเรียบร้อยก็เย็นพอสมควรเนาะ แต่ว่าก็เหมือนกั๋นนะ เฮาออกจากหั้นมารัศมีสัก 2 กิโลเนาะ หรือกิโลป๋ายเนี่ย ออกจากปากตางวัดอะ มันจะหามีเนี่ย ปากตางวัดป่าไม้แดงเนี่ย มันเป๋นเรื่องอัศจรรย์สำหรับคนตี้ไป คนตี้ร่วม คนตี้ประพฤติปฏิบัติ เพราะอะหยัง เพราะเฮาแผ่บุญเนาะ กิ๋นเคี้ยวแล้วก็กลืนเนี่ย กิ๋นเคี้ยวกลืน เพิ่มบุญ เติมบุญ แล้วก็แผ่บุญ เพิ่มบุญ มาทำบุญ เพิ่มบุญ แล้วก็แผ่บุญ บุญของเฮาจะสมบูรณ์ แต่ว่าเฮาก็ปากั๋นทำบุญแล้ว อุทิศหื้อบุญของเฮาหื้อแก่บุคคลอื่น ว่าจะเป๋นผู้มีบุญคุณ เจ้ากรรมนายเวรเป๋นต้น เป๋นก๋านบอกความดีของเฮา หื้อชนเหล่านั้น เขาเหล่านั้นอนุโมทนายินดี ทั้งสามประก๋านนี้เป๋นภารกิจหลักตี้เฮาต้านตังหลายได้ไปร่วมกั๋นบำเพ็ญเมื่อตะวา บุญนี้เป๋นเรื่องสำคัญอย่างยิ่ง ว่าจะเป๋นจาตินี้จาติหน้า บุญล้วนมีความสำคัญกับชีวิต แต่ในก๋านทำบุญนั้นมีสิ่งนึ่งตี้ต้องทำ ตี้ต้องควบคุมไว้หื้อดี คือเจตนา เจตนาคืออะหยัง ทำบุญทุกครั้งต้องทำด้วยเจตนาตี้ผ่องใส บ่มีลับลมคมใน บ่มีมืด บ่มีต่อหน้าไปหยั่ง ลับหลังไปหยั่ง บ่อาคินอาค้อ บ่เลือกต๋นนั้น บ่เลือกต๋นนี้ บ่เลือกวัดหั้นวัดนี้ ทำเสมอกั๋น พระพุทธเจ้าตรัสเอาไว้ว่า เจตนาหัง ภิกขเว กัมมัง วทามิ เจตนาหัง ภิกขเว กัมมัง วทามิ ดูกระภิกษุตังหลาย เฮากล่าวเจตนาว่าเป๋นกรรม กรรมคือก๋านกระทำตางก๋าย เรียกว่ากายกรรม ตางกำอู้ เรียกว่าวจีกรรม ถ้าเป๋นความตั้งใจ๋ เรียกว่ามโนกรรม ประกอบด้วยกุศลความดี บุญคือความดี กุศลคือความฉลาด ใจ๋ตี้ประกอบด้วยบุญก็คือความดี ใจ๋ตี้ประกอบด้วยกุศลก็คือความฉลาด ก็จะได้รับประโยชน์ บ่ใจ้กระทำสักว่าหื้อผ่านไปลักษณะนี้ ถึงมีคุณ แต่ได้อานิสงส์น้อย หันคนอื่นทำก็ทำตวย เขาก็กั๋วเปิ้นว่าบ่ทำ เลยทำกับเขาพ่อง ทำเพราะเกรงใจ๋คนอื่น กั๋วเขาว่าทำอย่างนั้นบ่เสีย ทำอย่างเสียบ่ได้ ก๋านทำบุญต้องหลั่นกลั่นจากใจ๋ กลั่นจากใจ๋ กลั่นจากจิตหื้อใสๆ กลั่นจากใจ๋หื้อสะอาด กลั่นมาจากใจ๋ กลั่นจิตหื้อใสๆ กลั่นใจ๋หื้อสะอาด ก๋านทำบุญต้องพร้อมด้วยเจตนาสามระยะ ก่อนทำเป๋นจาใด ขณะทำเป๋นจาใด หลังทำเป๋นจาใด เปิ้นว่า ปุพพเจตนา นะ อปรเจตนา อปราปรเจตนา นะ ก่อนทำ ขณะทำ หลังทำแล้ว อย่างเช่นตะวานั้น หั้นญาติโยมปากั๋นไปฟัง ไปหื้อธรรมะ ไปอันนะ ไปหื้อตาน เตียนพรรษา ผ้าอาบน้ำฝน ปัจจัยบำรุงวัด ไปจ้วยกั๋นกิ๋นกั๋นตานต๋ามเจตนาตี้เฮาได้ว่าไว้ ก็ไปกั๋นแล้ว ก็เกิดความม่วนอกม่วนใจ๋ ไปเติมบุญ ไปเพิ่มบุญ ไปแผ่บุญ แต่บางคน เพราะผู้อื่นจักจวนก็เลยตวยเปิ้นมา แต่ว่าบ่ได้มาลักษณะใด มาเพื่อเมื่อเถิงวัดแล้วเกิดความผ่องใส เกิดความผ่องแผ้ว บ่เกยไปสักเตื้อ บางคนก็มีญาติปี้น้องอยู่ตางปู๊น ก็ปาปี้ปาน้องโทรหาปี้หาน้อง ทักทายกั๋น ด้วยความเต๋มใจ๋ทุกย่างก้าวตี้เดินเข้ามาสู่ลานธรรม วัดแม่อายหลวง วัดพระบาทอุดม วัดป่าไม้แดง แต่มีจิตใจ๋ใสสว่างกระจ่างแจ้ง จิตเป๋นกุศลเกิดขึ้นทุกขณะ มีความเจื้อว่าบุญทำแล้วมีผล ตานทำแล้วมีผล ตั้งจิตอธิษฐานแล้วมีผล เพราะฉะนั้นเรื่องเจตนานี้ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญ ก็เป๋นบุญเป๋นกุศลอย่างยิ่ง ตี้เฮาต้านตังหลายก็จะได้ทำกั๋นหื้อเกิดความปลาบปลื้มปีติ เป๋นสัมมาทิฏฐิ เมื่อมีธรรมเจตนาบริสุทธิ์ มีจิตใจ๋ตี้ผ่องใสไร้มลทิน สภาวะบุญความผ่องใสก็เกิดขึ้น หลายคนหลายท่านตนเองทำบุญแล้ว ต้องแผ่ส่วนบุญหื้อคนตี้อยู่ตางหลัง บางคนเปิ้นบ่ได้ไป เปิ้นฝากปัจจัยไป โยมปี้น้องตางเวียงป่าเป้าก็ฝากอาตมาไป โยมแม่จันทร์สอน อินสอน อินกองงาม หนองสมณะ ฝากไปก็ไปทำบุญ เป๋นซองตั้งมันน่ะ แต่ว่าลุงดุลก็เหมือนกั๋น โอ้ เขาก็ฝากมาจัดหลายต้านมา เขาบ่ได้เมือ เขาบ่ได้มากั๋น ก็เลยฝากลุงดุลน่ะว่านะ บ้านดอยแดนเนาะ เขาก็ เปิ้นก็เป๋นตั้งเหมือนกั๋นนะ บางคนก็เปิ้นฝากมาก็ สุมาตะขี้คร้านเตียวเนาะ เอาไว้เหียเนี่ย มันตึงเหมือนกั๋นหมดอะ อีหลอ เออ ก็แล้วแต่เปิ้นเนาะ เพราะมันฝนก็อ่อย คนก็ซุ่นกั๋นเนาะ อันนี้ก็ถือว่าจนตุ๊จนพระก็บ่เป๋นหยัง เฮาบ่ได้มีเจตนาอกุศลใส่กั๋นหรอก เป๋นธรรมดา บางคนก็เดินหลายรอบ เฮาผ่อนะ เดิน กั๋วมันมื่นนะ กั๋วพะเลิศ ญาติโยม แต่ว่าบ่ใจ้กั๋วหยังอะ ตี้หน้าศาลาเนี่ยเปิ้นปูกระเบื้องหรอก ถ้าตางลุ่มแต๊บ่เป๋นหยัง บางคนก็ใส่รองเท้าส้นสูง ขนาดสูง ขนาดก๋าง ขนาดปอฮ้ายปอดีอะ พ่านเนาะ พ่าน กั๋ว กั๋วหน่อยๆ คือพ่านเนาะ ทุกคนได้มีส่วนร่วมกับกุศลผลบุญครั้งนี้ ก็เพื่อการนำเอาหลักธรรมคำสอนคือจาคะเสียสละ ไปโพสต์ในเฟซบุ๊ก ไปถ่ายรูปไว้โพสต์พ่อง เ พื่อเพื่อนอื่นๆ ได้มีโอกาสเข้ามาหัน เขาก็กดแชร์ กดไลก์ ร่วมอนุโมทนา อาตมาภาพก็กดออกไปเหมือนกั๋น ญาติโยมก็มาเก็บเอาตี้มัน บางทีก็เป๋นของคนอื่นเอามารวบรวมในจริตอัธยาศัยของเฮา เพื่อจะหื้อกัลยาณมิตรผู้มาหันทีหลัง อนุโมทนาสาธุ ร่วมแสดงความยินดี เป๋นก๋านทำบุญตางนึ่ง บ่ต้องลงทุนอะหยังเลย เพียงแค่นี้ก็ยินดีกับป้อออกศรัทธาต้านสาธุชนต้านผู้ฟังตังหลาย เพราะฉะนั้นบุญกุศลตี้เฮาไปทำตะวา ก็เป๋นก๋านทำคุณงามและความดี บารมีก็เกิดขึ้นแก่ตั๋วต๋นเฮาต้านตังหลาย เพราะฉะนั้นทุกสิ่งทุกอย่างตี้เฮาทำไปนั้น ถือว่าเป๋นก๋านสร้างเสริมเพิ่มเติมอานุภาพแห่งก๋านทำคุณงามและความดีทุกประก๋านละต่างๆ ทุกสิ่งทุกอย่างก็ถือว่าเกิดเป๋นคนควรฝึกหาศึกษาเถิด ดีจะเกิดสุขต่อก่อเป๋นผล ดีตี้นึ่งเอื้อเฟื้อจ้วยเหลือคน ดีตี้สองตั้งต๋นชอบต๋ามวินัย ดีตี้สามทำไมตรีมีในจิต กึ๊ดเป๋นนิจแผ่กว้างกระจ่างใส ถ้ามีดีครบตึงสามใน จะจ้วยหื้อสุขเกิดเพลิดพริ้งพลัน ทั้งนักปราชญ์ทั้งอาจเถิงซึ่งโลกสุข บ่มีตุ๊กข์มีแต่สุขปรีเปรมเกษมสันต์ นี่แหละคือหลักธรรมอันสำคัญ มอบแด่ท่านผู้ฟังตั้งใจ๋ปฏิบัติเพื่อขัดเกลา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย วัดจะรุ่งเรืองอุดมเพราะโยมช่วย วัดจักสวยแลงามเหมาะเพราะโยมหนุน วัดศรีสง่าเพราะศรัทธามาค้ำจุน ช่วยเกื้อกูลด้วยแรงจิตคิดเมตตา วัดจะเด่นเป็นแบบอย่างทางธรรมะ อยู่ที่พระเจ้าพระสงฆ์ผู้สนใจไตรสิกขา วัดจะตั้งอยู่ได้เหมาะเพราะศรัทธา วัดมีศรัทธาบำรุงวัดไม่ขัดกัน อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ สิ่งละอันพันละน้อย ตี้อาตมาภาพร้อยเรียงเอามาหื้อญาติโยมได้ฟัง ได้คิด ได้พิจารณา ถือว่าเป็นธรรมะด้วยประการต่างๆ เพราะฉะนั้นมีบาลีรับรองก็ดี มีบาลีกล่าวไว้ก็ดี สาธกยกหื้อญาติโยมได้พิจารณาเอาไว้เสมอๆ ว่า เมื่อเฮาเป๋นผู้ทำบุญก็ต้องเป๋นหื้อมันดี เป๋นดีอย่างเดียว บ่ต้องเด่น บ่ต้องดัง บ่ต้องทำบุญเอาหน้า บ่ต้องทำบุญเอาจื้อเอาเสียง เอากุศลตี้ฉลาดมาฟาดมาฟัน เอาสิ่งตี้มันบ่ดีอยู่ในเนื้ออยู่ในตั๋ว หื้อเป๋นของดี เปิ้นจึงบอกว่าเป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอ ปต บ่ดีอู้กั๋นเป๋นใหญ่ เป๋นสะใภ้บ่ดีเป๋นป้อผัวแม่ผัว เป๋นผัวบ่ดีไปไหนกับน้องเมีย เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊าบ่ดีเจื้อใจ๋คนชอบแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดีเป๋นโรคเอดส์และมะเร็ง ถ้ากึ๊ดอะหยังมันเซ็งๆ ก็คือหื้อเป๋นตั๋วของตั๋วเองดีตี้สุด เพราะฉะนั้น ตัสมาสาธโว ญาติโยมสาธุชนตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ได้ไปทำบุญตี้วัด ได้ไปทำบุญตี้สำนักสงฆ์วัดหั้นวัดนี้ ก็เป๋นมงคลแก่ตั๋วแก่ต๋น ทำอะหยังอย่าหื้อเขาขัด ทำอะหยังอย่าหื้อใผคนใดขัดต๋า อู้อะหยังก็จะไปหื้อเขาได้ขัดหู เพราะฉะนั้นวัดเป๋นศูนย์รวมก๋ำลังใจ๋ของคนไทยทั้งชาติ วัดคือวงญาติตี้กว้างใหญ่ วัดคือเขตเมตต๋า เขตอภัย วัดคือค่ายฝึกใจ๋หื้อคนฮักดีนะ วัดเป๋นศูนย์รวมก๋ำลังใจ๋ของคนไทยทั้งชาติ ละปูน เจียงใหม่ แป้ น่าน กรุงเทพฯ เมืองนอกก็มาได้ ของชาติไทยเฮา ปี้น้องไตใหญ่ก็มา พม่าก็มา ลาวก็มาได้ อันนี้คือวัดเป๋นศูนย์รวมน้ำใจ๋ก๋ำลังของคนไทยทั้งชาตินะ วัดเป๋นวงญาติตี้กว้างใหญ่ ญาติธรรมอะ ญาติธรรมอย่างตะวา หลวงพ่อเปิ้น แต่ละวัดเปิ้นก็ว่า โอ้ ญาติธรรม กัลยาณมิตรธรรมเนี่ย อันนี้เฮามาจ้วยสงเคราะห์กั๋นนะ ญาติธรรม กัลยาณมิตรธรรม ตี้กว้างใหญ่ มากว้างใหญ่ วัดกว้างก็เป๋นวัดแคบไปเหีย มากั๋นเต๋มวัดเต๋มวา มาเปื้อสร้างบุญ มาเปื้อปู๋จา ไฟไหว้พระ มาเพื่อปู๋จาสิ่งตี้ดีตี้งาม ศีลธรรมกรรมฐาน มาเพื่อปู๋จา ก็มาสั่งวาสวธยาย ต้านพระครูสุเมธเปิ้นก็นำมองในพระพุทธรูปองค์ตี้เฮาหันต่อหน้า หูเปิ้นยาว ต๋าเปิ้นกว้าง หูดังเปิ้นโหนก นาสิกเปิ้นโด่ง หน้าเปิ้นกว้าง โมลีเปิ้นแหลม ตั้งใจ๋น้อม แล้วเปิ้นก็นำ อิติปิโสภะคะวา เปิ้นก็ว่าไปตังสามวัตรเนี่ย ก็เกิดกระชับขึ้น ทำหื้อเข้มแข็ง ถ้าเป๋นสนิมก็หลัวหมดอะ อยู่ในใจ๋นะ สนิมเกิดแต่เหล็ก มลทินเกิดตี้จิตตี้ใจ๋ตี้ไม่บริสุทธิ์นะ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย วัดคือวงญาติตี้กว้างใหญ่ วัดคือเขตเมตต๋า เขตอภัยนะ คืออภัยซึ่งกั๋น บ่อภัยกั๋นก็ป้ออยู่หั้นน่ะนะ ไปเยียะไฮ่ใส่สวน ทำไฮ่ใส่นามา ขี้ไคลบ่ล้าง ขี้เปอะบ่ล้าง มันก็หนักเท้า หนักมือ หนักเสื้อ หนักผ้า หนักรองเท้า หนักไถ หนักออก หนักไถ หนักไถ หนักขบก จอบเสียม เฮาล้าง เฮาซ่วย มันก็เบาก็บางเนาะ ชำระสะสางหื้อมันบาง เฮาอภัยกั๋น เออ คนโขดกั๋นก็มา คนบ่โขดกั๋นก็มา บางคนก็หันแก่ตั๋ว บางคนก็หันแก่ส่วนรวม บางคนก็ขี้จิ๊ บางคนก็ขี้ว่า บางคนก็ใจ๊สายต๋าว่าหื้อคนนั้นว่าหื้อคนนี้ หลับต๋าจัง ตืบเท้าตืบตี๋นใส่กั๋นก็มี เพราะเฮามีบ่ฮู้เขตนะ เขตใดเป๋นเขตใด เขตใดควรจะใจ๊ความ เฮายังฝึกแถมหลาย แต่งเนื้อแต่งตั๋วใสสว่างกระจ่างแจ้ง แต่บ่ค่อยจะแต่งจิตแต่งใจ๋ก็ลำบากอยู่ มันเป๋นปัจจตังของใครของมัน เป๋นของเฉพาะตน หรือเป๋นเช่นนั้นเอง หรือเป๋นได้แค่นั้นก็พอนะ วัดคือค่ายฝึกใจ๋หื้อคนฮักดี ถ้าเฮาบ่ฮักดี เฮาไปทำชั่วนะ ความชั่วเปิ้นบ่ใจ้ทำในวัด ก๋ายชั่ว ความกำอู้ชั่ว จิตใจ๋ชั่ว อันนี้เฮาบ่ใจ้ได้ทำในวัด เอาไปทำนอกวัดปู๊น แต่ความดี บุญความดี ตานัง สีลัง ปริจาคัง อะ หื้อตานของตี้ดี ของบริสุทธิ์ตี้ดี อู้กำดี อู้ม่วนจ๋าหวาน อู้เจรจาไพเราะเพราะหู เนี่ย ถือว่าฮักษาศีล หื้อตานฮักษาศีล เจริญจิตภาวนา สงบเงียบดี อย่างหลวงพ่อวัดพระบาทอุดมเปิ้นว่า โอ้ เฮานึกว่าเฮานั่งคนเดียว ดักปิ้งแด่ โอ้ เฮาขนปอขนคิงปอลุกอย่า หลวงพ่อเปิ้นว่าไว้ตะวานะ อันนี้เป๋นเรื่องสิ่งละอันพันละน้อย ตี้เกล้ากระผมอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท นึ่งในพระตี้เผยแผ่ธรรมเพื่อความบริสุทธิ์ใจ๋ของสถานีคลื่น 91 สำหรับรายก๋านตี้อาตมาภาพได้ดำเนินนี้ ทุกเจ๊าของวันจันทร์ วันอังคารก็คงจะได้คืนเวลาหื้อหลวงพ่อต้านพระครูวิภาสวรคุณ แล้วก็ต้านพระครูสุเมธแล้ว รายก๋านวันอังคารก็คงจะจบกั๋นลงไป เป๋นโอกาสเป๋นจังหวะ แล้วแต่ ผอ. เปิ้นจะมีบัญชามา มีกำบอกมา แต่ตี้สำคัญก็คงจะได้ฟังกั๋นทุกเจ๊าวันจันทร์ตี 5 เถิง 6 โมงเจ๊า และก็วันเสาร์ 6 โมงเกิ่งเถิง 2 ทุ่ม อันนี้เป๋นรายก๋านตี้สดๆ โดยตั๋วของอาตมาภาพเอง หรืออาจจะมีกรณีอื่นๆ ตี้ครูบาอาจ๋ารย์บ่ว่าง ติดภาระธุระก็จะได้จัดกั๋นต่อไป ทั้งนี้ทั้งนั้นถือว่าเป๋นรายก๋านธรรมะ เอาทุกๆ วันอาตมาภาพก็จัดรายก๋านอยู่ 6 โมงซาวเถิง 1 ทุ่มนี่ก็ 87.75 แล้วก็ 104.50 พอเข้าไปตี้ เวิลด์ไวด์เว็บ แม่นางลุ่มแม่น้ำก็ได้ อันวัดฝายหินปกติก็ออกวันอังคาร 2 ทุ่มเกิ่งเถิง 4 ทุ่มนะ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม แต่ทั้งนี้ทั้งนั้นเป๋นรายก๋านตี้ทำกั๋นอยู่แล้ว วันพฤหัสบดีก็ 89.75 การันตีเรดิโอนี่ก็ออกอยู่นะ นอกนั้นก็เป๋นรายก๋านตี้ทำเป๋นประจ๋ำปกติอยู่แล้ว เถิงแม้บ่ได้ออกสถานีตี้นี่ ก็ได้ออกสถานีตี้อื่น คือไม่อยู่ว่าง ไม่ห่างผู้ใหญ่ ตั้งใจทำความดีเพื่อตนและชื่อเสียงที่จะเกิดขึ้นแก่พระพุทธศาสนานะ ไม่อยู่ว่าง ไม่ห่างผู้ใหญ่ ทำด้วยความบริสุทธิ์ใจ อยู่ตี้ไหนก็บ่เป๋นพิษเป๋นภัยกับใผ ถ้าเฮาทำบ่อยู่ก็บ่ว่างนะ บ่ห่างผู้ใหญ่ อยู่ไหนก็ทำ มีแต่เรื่อง มีแต่ปัญหา มีแต่อาคินอาเคราะห์ อยู่ไหนตึงสุข ญาติโยม หลับก็บ่สุข ตื่นก็บ่เป๋นสุข อยู่ไหนหัดเป๋นคนเสียสละเหียพ่อง เสียสละก๋ำลังก๋าย เสียสละก๋ำลังกำอู้ เสียสละก๋ำลังใจ๋ อยู่ในกึ๊ดเถิงในสิ่งตี้ดี เฮาต้านตังหลายก็จะอยู่เย็นเป๋นสุขกั๋นทั่วหน้า เพราะฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย รายก๋านธรรมะรับอรุณภาคเจ๊าของวันจันทร์ ตี้อาตมาภาพได้ดำเนินมาก็คงจะเป๋นมังคละ เป๋นสิ่งอันประเสริฐ หื้อญาติโยมสาธุชนได้ทำสิ่งตี้ดีตี้งาม ตี้เหมาะตี้ควรด้วยประการต่างๆ แต่ว่าญาติโยมอาจจะบ่ได้บุญต๋ามตี้เฮามีความต้องก๋าน อาจจะขาดตกบกพร่องด้วยประการต่างๆ เจ๊าวันนี้เป๋นเจ๊าวันจันทร์ เริ่มต้นแห่งก๋านทำบุญ ทำคุณงามความดี ไปทำก๋านทำงาน ติดต่อภาระธุระอันใดก็ตั้งใจ๋ฮับปอนเน่อ คงจะบ่ได้เปิดสายหื้อญาติโยมได้โทรเข้ามา เพราะเป๋นก๋านสรุปบุญ ตังนี้ตังนั้น แต่ว่าเฮาก็ได้อู้ได้จ๋าได้อะหยังกั๋นแล้ว เวลามีน้อยก็ใจ๊สอยหื้อมันเป๋นเรื่องตี้ประหยัด ขัดเกลาขันธสันดานหื้อเฮาเป๋นคนดี สร้างจิตไมตรีหื้อเกิดขึ้นแก่หมู่แก่คณะ ทุกคนทุกท่านได้เกิดมาเป๋นชาวพุทธแล้ว มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว สรุปแล้วเฮาเป๋นชาวพุทธ เฮาต้องสำนึกอยู่เสมอว่า ต้องสำนึกว่าพระพุทธศาสนาเป๋นสมบัติของบรรพชน ข้อตี้สอง ต้องสำนึกว่าตั๋วเฮาเองเป๋นคนมีบุญเกิดมาพบพระพุทธศาสนา ข้อตี้สาม ต้องสำนึกว่าตั๋วเฮาเป๋นนึ่งในหุ้นส่วนของบริษัทสี่ ภิกษุ ภิกษุณี ไม่มีอุบาสก อุบาสิกา พุทธบริษัท อย่างหลวงพ่อเจ้าคณะอำเภอฝางว่า ข้อตี้สี่ ต้องทำสำนึกว่าตั๋วต้องปฏิบัติต๋ามกำสอนของพระพุทธเจ้า ข้อตี้ห้า ต้องสำนึกว่าต๋นคือผู้สืบต่ออายุพระพุทธศาสนา หื้อคนรุ่นหลังต่อๆ กั๋นไป ข้อตี้หก ต้องสำนึกว่าต้องระวังบ่หื้อใผมาทำลายพระพุทธศาสนา จ๋นกว่าชีวิตจะหาไม่ ข้อสุดท้ายคือข้อตี้เจ็ด ต้องสำนึกว่าต้องเผยแผ่พระสัทธรรมกำสอนหื้อขยายกว้าง เท่าตี้ชีวิตเฮาจะมี หายลมหายใจ๋แล้วก็หมดกั๋นไป เจ็ดข้อเจ็ดประก๋าน สำนึกของชาวพุทธ ทีนี้อู้เถิงเรื่องของวัด วัดมีความสำคัญอย่างใดตี้เฮาไปทำบุญกั๋นตี้วัด นึ่ง วัดเป๋นพุทธสถานธนาคารบุญของชาวพุทธ วัดเป๋นพุทธสถานธนาคารบุญของชาวพุทธ สอง วัดเป๋นพุทธสถานบำเพ็ญบุญกุศล สอง วัดเป๋นพุทธสถานบำเพ็ญบุญกุศล สาม วัดเป๋นพุทธสถานสำคัญสำหรับผู้ใจ๋บุญ หว่านบุญในนาตี้ดี สาม เป๋นพุทธสถานสำคัญสำหรับผู้ใจ๋บุญ หว่านบุญในนาตี้ดี สี่ เป๋นพุทธสถานชำระล้างจิตใจ๋หื้อใสบริสุทธิ์ สี่ เป๋นพุทธสถานชำระล้างจิตใจ๋หื้อใสบริสุทธิ์ ห้า วัดเป๋นพุทธสถานตี้ปฏิบัติก๋าย วาจา จิตใจ๋หื้อเกิดก๋ำไรแห่งชีวิต ห้า วัดเป๋นพุทธสถานตี้ปฏิบัติก๋าย วาจา จิตใจ๋หื้อเกิดก๋ำไรแห่งชีวิต อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ศึกษาเล่าเรียน ภาคเพียรปฏิบัติ ฝึกหัด สั่งสอน อันนี้เป๋นสิ่งตี้เฮาต้านตังหลาย ทุกๆ วันเฮาต้องมีจตุจักร สวนจตุจักรอยู่ในตั๋ว คือยืนเดินนั่งนอนหื้อบริบูรณ์สมบูรณ์ต๋ามสมควรแก่ฐานะ วันนี้เรายืนดีหรือไม่ วันนี้เราเดินได้ดีหรือไม่ วันนี้เรานั่งได้สบายหรือไม่ วันนี้เรานอนแล้วลุกขึ้นได้สบายหรือไม่ ยืน เดิน นั่ง นอน จตุจักรสี่ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ สบาย เฮาก็สุขกั๋นทั่วหน้า เจ๊าวันนี้รายก๋านเสียงธรรมรับอรุณ ภาควันจันทร์ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ได้ฮับเมตต๋าจากผู้อำนวยก๋านสถานี นำเอาธรรมะสาระรวบรวมก๋านทำบุญ ไปเพิ่มบุญ ไปเติมบุญ ไปแผ่บุญตี้วัดในอำเภอแม่อาย อำเภอฝาง และอำเภอไชยปราการ ตะวา บุญกุศลเยื่องนี้จุ่งกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัย นำเอาธรรมะคุ้มครองญาติโยมสาธุชนผู้ฟัง หื้ออยู่ดีมีสุข หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า อิมินา กัมมะ ด้วยกุศลบุญญาราศี ข้าพเจ้าตังหลายขอแผ่เมตต๋าไปโดยรอบ สุดขอบจักรวาล อนันตจักรวาล แปดทิศรอบตั๋วข้าพเจ้า เก้าทิศพระเทวพรหม 10 ทิศโลกันตนรก ข้าพเจ้าตังหลายขอแผ่เมตต๋า เถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เปื้อนป๊องสหาย สัมพันธ์กัลยาณชน สัมพันธ์กัลยาณมิตร เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ต้านเจ้าเหล่านั้น เขาเจ้าเหล่านั้น ตั๋วใดตั๋วนึ่ง ต๋นใดต๋นนึ่ง องค์ใดองค์นึ่ง ต้านใดต้านนึ่ง ผู้ใดผู้นึ่ง ตกระกำลำบากฮ้อน บ่ได้อาบ อยากบ่ได้กิ๋น เป๋นเมาวินบ้าใบ้ ขึ้นเหนือล่องใต้ เซาะหาปี้หาน้อง หาผัวหาเมีย หาลูกหาหลาน บ่ได้ฮับส่วนบุญส่วนกิ๋นส่วนตาน มักจะแจ้งจะด่า หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม จะได้เป๋นนิวรธรรมกรรมอันแก่นกล้า หื้อกลับก๋ายเป๋นฉัตรแก้วพิดานคำ คลี่มุงบัง กวัดไกวกวัดแกว่ง หื้ออยู่ดีมีสุขกั๋นทั่วหน้า ท้ายตี้สุดนี้ ขอนำรายก๋านจากต้านไปก่อน ขอเจริญปอน อนุโมทนา